ข้างในนี้เป็นอะไรคะ ตรงนี้นะคะ น่าจะเป็นซุ้มที่บอกถึงที่มาของพระบรมสารีริกธาตุมั้งคะ ตรงนี้นะคะ เดี๋ยวเอาภาพให้ทุกท่านได้ชื่นชมนะคะ